저 장식만민님 내 인의 말씀을 들어보소 이 세상에 나온 사람 이득으로 나왔는가 석가열의 공득으로 합은 임전의 뼈를 빌고 험은 임전의 살을 빌어 질승님 전 명을 빌고 질승님 전 복을 빌어 이 내일 신 탄생하니 그 부모가 우리들을 빌어낼 제 어떤 공력 들었을까 신 자리는 자비하신 부모님이 누우시고 마른 자리하기 눕혀 음식도 맛을 보고 선거선 부모님이 잡수시고 단거선 낚이 먹여 혼유어 열 자른 밤에 목이 빈대 뜯을 새라 고단하신 몸이지만 괴롭다고 안 드시고 다 떨어진 살부채로 설렁설렁 흔드시며 온 가시름을 다시네 동지 섯달 서람풍에 백슬이 휘날리며 그 자손이 줄세라 덮은 데다 덮어주고 위엔 저절 물려놓고 영태 허리를 뚱닥치며 사랑에 목겨워서 부모님이 하신 말서 근자동아 근자동아 반척청산보배동아 순직은 곤지월동아 달아에는 충신동아 부모에는 효자동아 동지간내 후예동아 일가친 척흑환복동아 친구가 낸신이동아 동대방네 귀염동아 호새끼단 체색동아 체새끼단 노색동아 소반의 구슬동아 경주남산 수정동아 족개알의 진주동아 금은 밤의 횃불동아 칠련대한 강웅날의 빛발같이 터빵길동아 금을 주면 너를 사며 흐늘을 준다 흐늘을 사랴 잠잘자고 잘크거라 하늘에 구금 밀던 붕실붕실 잘크거라 백양나무 도대표 폐숨도 뜨듯 존줄 deserves 잘 자르라 무례밭뒤 수박 굴듯 둥글둥글 잘 굴거라 전태산 폭포처럼 들기차게 잘 자그라 미지중지 길은 저는 사람마다 풍목공 생각하면 대산도 무겁지 않고 하해도 깊지 않도다 그와 청춘 분님네야 또 한 말씀을 들어보소 태산같은 부모님 내 사랑으로 벗을 나에서 보이자라 희십전 노출가하여 자수안나서 길러보니 부모흥공을 부를 소냐 부모흥공을 감자하니 의흥간 백발이여 변치 못할 죽음이라 인간의 희공도라 이라는 이만 글송가 주원촌은 인연노기라 왕수는 기불기라 우리 인생 넓어지면 다시 점치는 못하니라 여보시오 청춘들아 네가 본래 청춘이면 주인들 본래 빛발이냐 빛발이라 웃지마소 어찌라도 낙화기면 호든 다비 아니오고 땅기라도 구멍이라도 구멍이며 눈만 새도 아니오 비단옷도 떨어지면 불글래로 돌아가고 조언없이 쉬어지면 수치구릉 찾아가네 아 불면 우린 새빙 넓어서 죽어지면 화장양트 공동묘지 이 북망산천을 찾아간다 지일전에는 진광대왕 지전에는 초광대왕 제3전에는 천계대왕 제4전에는 고간대왕 제5전에는 염라대왕 제6전에는 편성대왕 제7전에는 태산대왕 제8전에는 평등대왕 제9전에는 도시대왕 제10전에는 전윤대왕 1전에는 Garrief 제1전에는 던 aspiring 제6전에는ost ко중 제9전에는 기능 제9전에는 처벌 were 제9전에는 제6전에는 acqu average 제6전에는 영어 백산나 죽겠네 연사신리 해당마야 멋진다고 쓰러마라 명년산물 봄이 되면 그는 다시 피어맞은 우리 인생 한 번 가면 다시 오기가 어려워라 금은 현재가 많다 한들 허능한 우가빛인가 벽금은 옥빼이 많다 한들 금은 가져선 오자하리 공수래 공수건대 빈손 빈목을 나왔다가 빈손 빈목을 돌아갈 때 산자 한상 퉁행되어 멀고 먼 길을 가고마니 그 아니도 가소로냐 닭배 골고 모은 재산 인정 한푼 수골송가 저승으로 옮겨올까 반전무처 가져올까 의복부스 희정서며 열두대문 들어가니 무스끼도 끝이 없고 두렵기도 청량없다 그와 청춘사람들아 젊었을 때 구행하여 후자 노생을 장안하여 후자 노생을 장안하여 극나세계 국경간세 삼일 수실은 천재 보여 백년 탕물일조 허진인데 삼일동안 닦은 봉다 천년에 간도 봇배 되고 백년동안 탐한 제 물 하루아침 뒷거린데 공수대 공수그라 백년도 모살인생 공중같은 인생살인 물위에 거품이여 휘수위에 부평초라 칠팔신벌 살더라도 일정춘몽이 꾸미로다 인계산천 백상군도 죽어치니 자체였고 백자청송왕부향도 죽어치니 허사로다 만고영웅진시황도 혀산춘초창드러고 글자라든 이태백도 기경산천하여있고 천하병장초패황도 오강을야한적으고 부순하든 한무죄도 분수춘붕한탄이라 천하병리 편장기도 죽기를 혼면하고 만고일부 섭숭미도 탈수없이 돌아가니 영웅인들 없잖으며 호글인들 죽잖으냐 여왕릉도 자랑말고 호글도 발을 마소 나의 일념 진실하면 수인결과하는 날에는 미타승전이 아니 볼까 일생일사 믿음없어 백년방흥몽중이라 풍기영화가 좋다하나 달팽이뿔 다름없네 새벽이 설구설댓다 어느 마을에 보존할까 농경같은 이 세상에 초로 흰색 들어보소 인간 칠식 고래회라 새벽이 설 다름없네